আসসালামু আলাইকুম। সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এখন কিন্তু ওয়েদার ঠিক আছে আলহামদুলিল্লাহ, বাট আমরা বাঙালির একটা জিনিস আমার মনে অইলো, একটা জিনিস দেখলাম যে বেশি গরম অইলে আল্লাহ এত গরম কেনে, ঠান্ডা অইলে আল্লাহ এত ঠান্ডা কেনে, তে আল্লাহ যাইতা কুনবায়? আর আসলে অখনকু লন্ডনও বাংলাদেশর, পুরা বাংলাদেশর গরম আইছে। সব সময় 28, 30, 33, 35, তো আগামী কালকে থাকবো 35। 35, 33 যে সময় থাকে, এ সময় বেশি গরম লাগে। 28, 26, 24 ঠিক আছে, সহ্য করা যায়, বাট 30, 33, 35 তে গরম লাগে। তা খালি বিচো যাইবর ওয়েদার। ইনশাল্লাহ বিচো যাইমু একদিন, শেয়ার করমু নে সবর লগে। স্কুল হলিডে অই যাউক। ট্রেন লাইনো উবাত আছি, ট্রেন আইছে। আর আজকে যাইরাম গোল্ড শপিং করাত। তো সব আমার পুরা ভিডিও দেখবা, লগেই থাকবা, দেখাইমু আজকে কিতা গোল্ড শপিং করি। আর আজকে সকাল থাকি মাথার মাঝে ভূত হামাইছে। সার্চ করিয়া দেখলাম গোল্ড অইলো গিয়া এই পার গ্রাম আজকে 90 পাউন্ড। অখন আমি ফোন দেওয়াত তো লাগছি গোল্ড শপ অকলো, একটা শপে খালি কইছে 90 পাউন্ড, আর সব শপে, ট্রেন যা, ট্রেনর শব্দ, আর সব শপে 97, 98 পার গ্রাম আর কি। তো আজকে যাইরাম আমি, মাথার মাঝে ভূত উঠছে, আজকে গিয়া গোল্ড কিনতাম। আজকে দেখি গিয়া কিতা কিনতাম পারি, আমার কিসমতো কিতা আছে। আমার কালেকশনর মাঝে দুইটা জিনিস আছে, আমি আতর রিং কিনতাম আর একটা লং মালা কিনতাম আর কি। আমার তো লং বড় এক সাইজ আছে, ইটা তো আর সবসময় পিনতা যায় না। তো যেহেতু অখন হিজাব পিন্দি, ছোট ছোট আছে, ছোট ছোট এটা হিজাবর নিচে পিনলে তো দেখা যায় না, তো লং একটা কিনতাম আর কি। অখন যে নতুন বার অইছে, আমার মাথার মাঝে আছে, মাথাত ভূত উঠছে আর কি। আজকে যদি ডিজাইন, আমার বাজেট সবটায় যদি পড়ে তে কিনমু, কারণ আমার তো একটা বাজেট আছে না নি। আর আমার যে ডিজাইন আর কি, আমি যেটা চাই ওটা যদি পাইলাই তো আজকে লং মালা কিনমু। আর আতর রিংও আমি আরো দিন গিয়া আইছলাম, আমি রিং পাইছি না, কিতা কইমু, শপর মাঝে আমার সাইজর রিং নাই। আচ্ছা, সবে কইন চাইন আমি কিতা অত মোটা মানুষ নি? শপর মাঝে আমার সাইজর রিং নাই এখানে, অত বড় শপ। আমি শপর মালিকরেও কইলাম, এ কিতা যে এত বড় শপর মাঝে আমার আতর সাইজর রিং কিতার লাগি নাই? তে হাসির কথা আর কি। দেখি আজকে পাইনি। সাইজর আছে, না নাই, আমি সরি, আমি রং কইরাম। আমার যেটা চয়েস আর কি, আমি যেটা কিনতাম, আমার সাইজে ওটা পাইছি না, ওটা অইছে কথা। তো আজকে দেখি গিয়া পাইনি, কারণ গোল্ড একটা জিনিস তো সব সময় তো আর বদলানি যায় না, আর একটা বা কালকে গিয়া আর একটা কিনতে পারতা না। আমার অইছে গিয়া গোল্ড কিনাত গেলে ডিজাইন সুন্দর অইতে অইবো, ডিজাইন সুন্দর না অইলে আমি আবার জিনিসটা কিনতাম পারি না। টু লেট আজকে বার অইছি আমার বড় ফুরিরে লইয়া। আগে আমি সব সময় প্রথম যে সময় গোল্ড লইতাম, লন্ডন থাকি লইতাম, আর তারপরে যে সময় দেখলাম লেস্টার গোল্ডর এত এত গোল্ডর শপ আর কি, যেরা জানইন না এরার লাগি কইরাম, আর যেরা জানইন তো জানইনউ। গ্রিন স্ট্রিট যেলা গোল্ডর শপ, লেস্টার অলাখান গোল্ডর শপ অকল আছে, একটা এরিয়া সারা রোড গোল্ডর শপ। আর আমি মনে করি গোল্ড লইতে গেলে লন্ডন থাকি লেস্টার কিন্তু বাইলে লওয়া যায়। গোল্ডর প্রাইস তো সবখানো সেম, তারা মেকিং চার্জও আর ভিএটির মাঝে যার গেছ থাকি যত লইতা পারইন নাকি, অনর মাঝে যত বাঁচাইতা পারইন, অনো গিয়া কি বাঁচা। তো এখন আমার এই যে পিটারবরার শপ, ওটা অই গেছে আমার বেস্ট ফ্রেন্ড। আজকে আমি আইছি পিটারবরার লালা জুয়েলার্সও। এই যে একটা রিং দেখরা, ইটা আমার এত ভালা লাগছে, ওলা ডিজাইনর মাঝে আমি কিনতাম আছলাম, বাট আমার সাইজে অইছে না। আর ও যে নতুন মালা, নতুন অখন তারার কালেকশন অকল আইছে, তারা দেখছি সেট আপ করে, তো আমি অকসা দেখলাম যে ভালা লাগছে, অকসার ডিজাইন যে সুন্দর। বাট ইলার মাঝে আমার কয়েক গেছা আছে, দুই তিন গেছা আছে ইলার মাঝে। এখন ফিন্দা অয় না আসলে, হিজাব ফিন্দায় গিয়া, ইতা আর ফিন্দিও না, কই দূর হিজাবর নিচে থাকবো আর ফিন্দিয়া কিতা অইতো। আমি দেখিয়া কইরাম, জানো কর আমার কিনিয়া আনতাম গি, বাট কিনিয়া আনিয়া তো লাভ নাই, এলা ডিজাইনর মাঝে আমার আছে। আর আমি কইছলাম আর কুনুদিন গোল্ড কিনতাম নায়। কেনে আল্লার রহমতে শুকুর আলহামদুলিল্লাহ, এত এত গোল্ড আছে, সবটা ইয়া আছে আমার, যতটা আমার যেমন দরকার থাকি আল্লাহর রহমতে বেশিও আছে। তো আমি মনে করছিলাম আর কুনু দিন গোল্ডর যে দাম আর কি, আমি কুনু দিন আর গোল্ড কিনতাম নায়। এখন তো রিং দেখিয়া, আগে আমি অতটা আসলে রিং কিনতাম না, আমার ভাল লাগতো না। এখন রিং কিনতে ভাল লাগে, জানি না, সময়ে সময়ে আর বয়সর লগে লগে যেন মানুষর মাইন্ডরও চেঞ্জ হয়। ওটাও সুন্দর আছে, বাট এটা বেশি বড়। আর আমি চাই সব সময় ফিন্দার লাগি কিনতাম, ঘরো ফালাইয়া, ঘরো ফালাইয়া বড় বড় এটা কিনা ঘরো ফালাইল থাকে, ওটার ডিজাইন যে সুন্দর, বাট আমার সাইজ হইছে না। আমি ওলা রাউন্ড শেপর মাঝে একটা লইতাম, আর এই যেমন লং নাই, ইলা লং আমার গেছে আছে, ইলা লং আসলে ফিন্দা যায় না সব সময়। তো আমি সব সময় ফিন্দার লাগি একটা যেমন ওলাখানোর মাঝে গুঙ্গুর লাগাইল থাকতো, ও ওটার লাখান, বাট এটা আমার সাইজ হইছে না। আর ইলাখান ছোটো আমি দেখছি লইলে একবারে পাতলা হই যায় আর কিতা হই যায়। ও দুইটার ডিজাইন আমার গেছে যে ভাল লাগছিল, কিন্তু আমার সাইজ হইছে না। ইনোর রিংগুইন আসলে ডিজাইন যে সুন্দর সুন্দর। আর দেখউক্কা বড় বড়, ইতা বিয়ার লাগি ঠিক আছে, আর এমনেও কিনা ঠিক আছে, বাট আমি তো আর কইছি সব সময় ফিন্দার লাগি কিনমু, আমি ইতা বড় কিনতাম নায়। বড় কিনলে ঘরো ফালাইল থাকে, ফিন্দা হয় না, আসলে ইউজ হয় না, আর বছরে বছরে জাকাত দেওয়া লাগে। এখন তো গোল্ডর প্রাইস কম থাকায় আমি দেখছি মানুষর আরো আকর্ষণ বাড়ছে। গোল্ডর শপ অকলো যে লম্বা লম্বা লাইন অকল থাকে। অনেক দিন লন্ডনো একটা শপো দেখছিলাম, making charge free দিছইন, এত এত লাইন আমি দেখছিলাম। এটা শপর নামটা কিতা আমি ভুলি গেছি। मुझे माला दिखाओ। वो दिखाता आपके, एक मिनट, इमरान। जी। এই যে রিংগুলা দেখিও সুন্দর লাগে। এক সময় আমার রিং আছিল, আমি আসলে চেঞ্জ করি লাইছি। এখানে রিং দিলে দেখছি কান খাটি যায়। আর রিং দিলে কিন্তু ঘুমানি যায়, ডিস্টার্ব করে না। তো এই তো তারার লং মালার কালেকশনের মাঝে দেখিয়া বাছিয়া উছিয়া ও একটা আমি চয়েস করছিলাম, আমার ডিজাইন ভাল লাগছিল, বাট 41 গ্রাম আমার বাজেটর বারা গেছে গিয়া আর কি। কিন্তু ডিজাইন সুন্দর আছে, ওটাও সুন্দর আছে, ডিজাইন সুন্দর আছে, বাট হেভি। তো বাছিয়া উছিয়া অকসা আমার গেছে ভাল লাগছে। তো নেক্সট ভিডিও দেখাইমু কোনটা কিনলাম, দাম কত, সব নেক্সট ভিডিওর অপেক্ষা করউক্কা। সব ভালা থাকউক্কা, আল্লাহ হাফিজ।